హాయ్ వ్యూవర్స్, ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరు ఎలా కామెంట్ బాక్స్లో షేర్ చేసుకోండి. ఈరోజు వచ్చి ఈ వ్లాగ్ వచ్చి నిన్నటి వినాయక చవితి రోజుదండి వ్లాగు. ఈరోజు తెల్లవారు లేసి స్నానం చేసుకునేసి ఇలా ముగ్గు వేసుకున్నాను. ముగ్గు వేసుకొని స్టెప్స్ చూసుకుంటా యాజ్ యూజువల్ కుంకుమ పెట్టుకునేసాను. నెక్స్ట్ కిచెన్ కౌంటర్ మొత్తం క్లీన్ చేసుకునేసి మనము ఇంకా కుడుములకి మనం బియ్యం నానబెట్టుకోవాలి కదా, బియ్యం అయితే నానబెట్టుకునేసాను. ఇలా బుడ్డ శనగలు నానబెట్టుకున్నాను. నైటే నానబెట్టుకున్న బుడ్డ శనగలు నానబెట్టుకునేసి నెక్స్ట్ వంటలంతా ప్రిపేర్ చేసుకుంటున్నాను. వంటలు ప్రిపేర్ చేసుకున్నాను. మా అత్తయ్య వాళ్ళు వెళ్ళి విఘ్నేశ్వరుని తీసుకొని వచ్చేసారు. ఇంకా నేను ఎలా పూజకి డెకరేట్ చేసుకోవాలనేసి వచ్చి డెకరేట్ చేస్తూ ఉన్నాను. ఇక్కడ ఈ పీట వచ్చి విఘ్నేశ్వరునికి, నెక్స్ట్ ఇంకొక పీట వచ్చి కామాక్షమ్మ దీపం పెట్టడానికి. దీంట్లో నేను వెండి కామాక్షమ్మ దీపం అవి తీసుకున్నాను. చూడండి, ఇలా విఘ్నేశ్వరునికి పంచకట్టి గరిగిమాలతో మాల కట్టుతున్నాను. గరిగిమాల కట్టేసి నెక్స్ట్ నిన్న వీడియోలో చూపించాను కదా నేను జాజిమల్లి పూలతో ఎలా మాల చేసుకోవాలని, అలా ఇలా మాల చేసుకున్నాము. ఇక్కడ చామంతి పూలతో కింద చామంతి పూలతో ఇలా కట్టి మాలలా ప్రిపేర్ చేసుకున్నాను. ఇలా ప్రిపేర్ చేసుకునేసి ఇప్పుడు దేవుడికి బొట్లు పెట్టుకుందాము. నేను వచ్చి కుంకుమ, పసుపు, విభూతితో దేవుడికి ఇలా కొంచెం నాకు తెలిసిన విధంగా డెకరేట్ చేసుకున్నాను. మనం కలర్ వినాయకుని ఎక్కువ యూజ్ చేయకూడదు అంటారు కదా, పెయింట్ చేసింది. అందువల్ల నేను ఇలా కొంచెం చూసేదానికి కొంచెం బాగుంటుంది కదా అని ఇలా పసుపు, కుంకుమ, విభూతితో అయితే ఇలా చేసుకున్నాను. చూడండి ఫ్రెండ్స్, ఇక్కడ నుంచి నేను ఎలా చేసుకున్నాను, ఏమేమి యూజ్ చేశాను అనేసి అంతా చూపిస్తాను. చూడండి, ఇలా పసుపు పైన పసుపుతో, నెక్స్ట్ కింద ఒక లైన్ కుంకుమ, నెక్స్ట్ విభూది. ఇలా మనము అలంకరించుకుంటాం కదా. ఇప్పుడు వచ్చి మనము 1 రూపీ కాయిన్ వచ్చి వినాయకుడికి పొట్టులో పెడతాం కదా, దాన్ని వచ్చి మనము పసుపుతో లేకపోతే చందనంతో పెట్టుకోవచ్చు. అలా పెట్టుకున్న తర్వాత దేవుడికి జంజం వేయాలి కదా. జంజం వచ్చి నేను పత్తితో చేసుకుంటున్నాను. ఇక్కడ చూడండి, ఇలా పత్తితో జంజం రెడీ చేసుకుంటున్నాను. ఇలా చేసుకొని దేవుడికి సమర్పించుకుంటాము. ఇలా వేసుకునేసి నెక్స్ట్ నాకు కొన్ని దొరికిన పూలతో ఇలా డెకరేట్ చేసుకుంటున్నాను. నెక్స్ట్ ఫ్రూట్స్ ఇలా పెట్టుకుంటున్నాము. మొక్కజొన్న, వేరుశనగలు చెట్టు, నెక్స్ట్ అంటితో చెట్టు, ఇలా ఒక్కొక్కటిగా పెట్టి అలంకరించుకుంటున్నాను. ఇక్కడ జ్యువెలరీస్ అయితే వేస్తున్నాను దేవుడికి. చూడండి, నా జ్యువెలరీస్ అన్ని వేస్తున్నాను. ఇయర్లీ వన్స్ మేము విఘ్నేశ్వరునికి కొత్త బంగారం ఏదైనా తీసి పెడతాము. దానికోసం నేనైతే మా పాపకి కొత్త బ్రాస్లెట్ తీశాను. గోల్డ్ రేట్ పెరుగుతూ ఉందనేసి కొత్తగా బ్రాస్లెట్ తీశాను. దాన్నే ఈసారి కొత్తగా దేవుడికి గోల్డ్ వేస్తున్నాము.
ఇదే అండి మా పాపకు తీసుకున్న కొత్త బ్రాస్లెట్. దీనైతే ఇలా దేవుడికి కొత్త బంగారం పెడుతున్నాము. ఇలా దేవుని మొత్తం అలంకరించుకున్న తర్వాత పూజ సామాన్లు మొత్తం పెట్టుకున్నాను. ఇంకా పిల్లల బుక్స్ ఉంటుంది కదా, దాన్ని యూస్ చేస్తున్నాము. దానికి ఓం పెట్టి అక్షంతలు వేసి దేవుడి దగ్గర పెట్టేసాము. నెక్స్ట్ పూజ గదంతా ఇలా అలంకరించుకున్నాను. విఘ్నేశ్వరునికి ఎక్కడెక్కడ విఘ్నేశ్వర ఫోటో ఉందో అక్కడంతా నేను జిల్లేడి పూల మాల వేశాను. జిల్లేడి పూల మాల ఎలా చేసుకోవాలో నీకు చూపించాను కదండి, అలా చేసుకోండి. ఇక్కడ చూడండి, నా వెండి దీపం ఇది, వెండి దీపం. నెక్స్ట్ పంచపత్రం, గంట, కర్పూర హారతి ఇచ్చేది, నెక్స్ట్ చిన్న చిన్న దీపాలు, ఇవన్నీ. ఇంకా పూజ అయితే స్టార్ట్ చేసేస్తాము. పూజ చేసినంత వీడియో తీయలేకపోయానండి, అందువల్ల ఇలా చూపిస్తాను. నైవేద్యం అయితే ఇలా చేసుకున్నాను. చూసి మీకు వీడియో నచ్చిన లైక్ చేసి, షేర్ చేయండి, కామెంట్ చేయండి.